আজকে দেখো অনলাইনো আইতে অত লেট করে, এমনে আইয়া বই থাকে। আইলাম একটু নিরিবিলি জাগাত বইয়া একটু প্রেমর গপ করুম। আও আজকে অনলাইনো, খবর আছে। তাই তো কিতা? ভুল, ভুলে জীবনে ভুল করইন না। ফুলে জীবনে ভুল করইন না, ফুলে জীবনে ভুল করইন না। ইয়া আল্লাহ, মানষে চলতো কিলা, খাইতো কিলা, বিদেশির লগ ধরতে অইবো, প্রবাসী অতা আইছইন নি দেখতে অইবো, কাম লইতে অইবো, অইলে চলমু কিলা, চলমু কিলা, খাইতে তো অইবো নানি, খাইতে তো অইবো। হ্যাঁ? ও দেখি লিমন ফোনো। এ বেটা ভাতিজা, কিতা করস বেটা ইনো বইয়া? মোবাইলে দি কিতা হামাই দিতে না কিতা? হামাই দিতে না কিতা? কিতা করস? হ্যাঁ? হ্যাঁ? জি না চাচা, ফ্রেন্ড কয়টার লগে মাতরাম। কিতা কস বেটা? ফ্রেন্ডর লগে মাতরে? ফ্রেন্ডর লগে, মানষে মানষর লগে মাতে, তুই তো ফ্রেন্ডর লগেও মাতস। দূর বা চাচা, ইতা তুমি বুঝতায় না। ফ্রেন্ড না, ফ্রেন্ড অর্থ অইলো গিয়া বন্ধু। তুমারও বয়স অই গেছে রে বা, খালি আজে বাজে মাতো, বুঝতাম। ওই বেটা, তুমরার এখনকুর ফুয়াইন্তর কুন্তা বুঝি না রে বা। তুমরা ফ্রেন্ডরে কও বন্ধু, তুমরার ফ্রেন্ড এখন অই গেছে বন্ধু, বন্ধু অই গেছে। আইচ্ছা বেটা, ও বেটা, তোর বাপে কিতা কুরবানি দিবো নি? হ্যাঁ? না বা চাচা, ইয়াতে একটু সমস্যা আছে। আপনে তো জানইন, আমরা প্রতি বছরউ কুরবানি দেই। ও বেটা, সমস্যা কিতা রে পুত? হ্যাঁ? বিদেশ থাকি টেকা পয়সা কম আর, ইতা সীমিত, আর সবরউ সেইম অবস্থা, ইতা বুঝরা তো। ভাইও বিদেশ থাকি তেমন রুজি উজি করতা পাররা না আগর লাখান। টাইগার ভাইও খুব অসুবিধাত আছইন। আগে তো টেকা দিছইন, বউত টেকাও দিছইন, আমরাও দেখছইন আপনে। তে কিতা কইতাম আর। এখন ভাইয়ে আগর মতো টেক্সটও দিলে আনসার দেইন না, ফোনও ঠিক মতো করইন না। মানে আমরাও তো বুঝরাম সমস্যাত আছইন ভাইও, আমরারে আগেও কইছইন, অখন বুঝরাম না ইয়াদরা কুরবানি দিতাম পারমু কি না। আইচ্ছা বেটা, তুমার বাপরে কইও, তুমার ভাইয়ে টেকা দিলে আমারে একটুতা দিতা রে বা। খুব কষ্ট করিয়া দিন পার যার, বুঝছো নি? আইচ্ছা তে চাচা এখন যাইগি, দোয়া করিও চাচার লাগি, বড় কষ্টে দিন যার, খাওয়া উওয়া নাই রে বাবা। আইচ্ছা, ওয়ালাইকুম আসসালাম। ইয়াল্লা, ইয়াল্লা। চাচা নি বা? মালগুন ভাই মরছে উঠছে নি? না বেটা, এখন হকলউ সমস্যার মাঝে রে বাবা। যেবায় যাইরাম, ওবায়উ সমস্যা। করোনার মাঝে মানষে চলতো পারের না, আমারে কিলা দিবো? ও কিতা কও? আমি আরো মনো করছি তুমার মাল টাল মরে। কিলা মরতো রে বাবা? বাবা রে, হকলউ অভাবর মাঝে যার দিন পার। ও বেটা, তোর কিতা কেউ আছে উছে নি পরিচিত ইলা বিদেশি উদেশি? দেখোস না কেনে মাতিয়া রে বাবা, একটু উপকার অইলো অনে। খাইতাম পাররাম না রে বাবা, টেকার অভাবে খাইতাম পাররাম না, চলতাম পাররাম না। দেখ, কুনুবায় মাতিয়া কুন্তা করতে পারোস নি চাচার লাগি। আমারও মাল মরের না। দেখি, বেটারে তিনি কুনুমুখা লাগাইয়া আমি কিছু পাইতাম উইতাম নি পারি। ও বেটা, জিম ধরিয়া কিতা চিন্তা করস বেটা? হ্যাঁ, কুনুবায় আছে উছে নি? পারবে নি নিয়া দিতে আমারে কুনুবায় লাগাইয়া, টেকা পয়সা লইয়া? পারবে নি? না বা চাচা, ও চিন্তা কররাম তুমার কথা। আইতার সময় দেখিয়া আইলাম এক বাড়ি, গরু তিনটা। দেখিয়া মনো অইলো বাড়িও সুন্দর সান্দর, অইবো মালদার। তো তুমি একটু বং ধরতে অইবা বেশি করি, অইলে কাম অই যিতো পারে। ও বেটা, ও ভাই দেখ রে বা, আমারে কুন্তা করতে পারস নি? করতে পারলে রে বা, দোয়া দিমু বেটা, বুঝছস নি? ইতা রাখো। দোয়া দিমু। ইতা লাগে না আমার, বুঝছো তো? বং ধরতে অইবো সুন্দর করি, ধরলে মাল বেশি আইবো। তুমার 50, আমার 50, বুঝে অইলে দেখো বাবা। হে, তুই আমাকে নষ্ট করতে বসেছিস না নি? তুই ফুলে কুনুদিন করইন না ভুল, তুই আমারে চিনছস না রে মনা। আমি এমনেতে ফুল অইছি না, কামে ফুল অইছি, বুঝছো নি? হুনো, তুমি আমারে নষ্ট করতে বসেছো। যাওগি, তুমার পথ তুমি ধরো, আমার পথ আমি ধররাম। আমি মানষরে ঠগাইয়া খাইতাম নায়, ফুলে কুনুদিন ঠগাইয়া খাইন না, বুঝছো নি? যাও, যাও, তোমার পথ তুমি ধরো, যাও, হবায় হরো গিয়া। দরকার নাই তোমার, আমি ঢং করিয়া খাইতাম না নি? তাইন আমারে, হায় রে হায়, আল্লাহ, গরিব অইতাম পারি, কিন্তু ছোট লোক নায়। হ্যাঁ, ফুল মিয়া, ফুল মিয়ারে হে মনে করছে, হে ঘুষ দিয়া ফুল মিয়ারে কিনিলাইবো। ফুল মিয়া পুরানা গুন্ডা, ফুল মিয়া জীবনে বিকতা নায়, ফুল মিয়া বিকতা নায়, ফুল মিয়ারে চিনছইন না। ফুলে কুনুদিন করইন না ভুল। হ্যাঁ। ও চাচা। হ্যাঁ। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। চিল্লাও কেনে বা? সুরত আলী নি বেটা? জি চাচা। চিল্লাইরাম, কামে নায়, কামে নায়, বেকামে নায়। কিতা অইছে? বেকামে নায়, কামেউ চিল্লাইরাম। দেখ, আমি আটি আটি আইরাম। আমারে হে পাইয়া সাগরে, ওই যে উল্লোস আলীর ফুয়া সাগরর কথা কইরাম। আমারে পাইয়া উঠিয়া কয় 50-50। আমারে কয় 50-50, টেকা বুঝি দিব, লন্ডনি বাড়ি, টেকা আইছে, গরু তিনটা কিনছে, বুঝছস নি? এখন ঈদর সময় আমারে কইলাম একটু দান খয়রাত করা কুনুবায় থাকলে, হে কয় টেকা বুঝি তারে 50-50 দিতাম। ও বেটা সুরত আলী। জি চাচা। এই, তোর গেছে ইলা মানুষ আছে নি বিদেশি? যেলা আমারে কিছু দান খয়রাত করে, চলতাম পারি। খানির একটা টেকা নাই রে মুনা, খানির একটা টেকা নাই। বড় কষ্টে দিন যায়। ও বেটা, কুনদিনও চাচা পড়িয়া মরি যাইমু রে ফুত। এতকু দুনিয়াও চলে যিবো, ই গাঁও চলে যিবো। হেতকু বুঝবো ফুল মিয়া কি জিনিস আছলা। ও বা চাচা, তুকানি লাগবো বা, জ্ঞান খাটানি লাগবো। ও বেটা, তোর কথা বড় ভালা লাগলো, বুঝছস নি? ও বেটা হুন, বিদেশি বেটা, প্রত্যেকটা গাঁওত এখন বিদেশিন্তে ভরা। আর তুই উঠিয়া কইরে জ্ঞান খাটানি লাগবো। ও বেটা, তোর জ্ঞান থাকি বকরির জ্ঞান একে বউত ভালা। যাগি, হরি যা মুরকর মারি, মুরকর মারি, হাতিয়ার ছুটাইলিম। হইলে কুনুদিন করইন না ভুল। হরি যা, হর, হর, হরি যা, হর, হর। বালার লাগি মাততো নাই ভাই। বালার লাগি মাতিয়া, ও বাড়িটা মারলাই আমারে। তুমি তাইন মানুষ বালা নায় রে বা। হর, হর, হর ইনতা। তোর থাকি ছাগলর বুদ্ধি একে বউত ভালা আছে। হউ দেখো, হউ দেখো। সেবারুত, সেবারুত গুয়া। তুই বা কিতা লাগিয়া বারাইছস? তুই বা কিতা লাগিয়া আইছস? চাচা। আমারে নষ্ট করতে। বালা বুদ্ধি দিলে তো তুমি লও না। হ্যাঁ। ও দেখো সাইন রে বাবা। দেখছো নি? তাজা তাজা গরু। এই, হুন, ইগু গরু নি, ইগু তো তুই চুরি করছস, চুরি করছস, তুই চুর, তুই চুর। এই, ইগুন থাকি কুরবানি অইতো নায়, তুই অগুন নিয়া খালা, খালা ফালাইয়া আয়। গরু ইগুন কুরবানি দিস না, দিস না গরু কুরবানি। কুরবানি অইলে অউক, আর না অইলে নাই, নামে তো কুরবানি। দরকার অয় ফ্রিজো রাখিয়া খাইমু। তুমারে কইছলাম বালা লাগি, বালা খান হুনলায় না। যাইগি। যাওগি রে মনা, যাওগি। ফুল মিয়া ইতা কুরবানির মাংস জীবনে খাইছইন না, ইতা খাইতাও নায়, বুঝছো নি? যাও, যাও, দরকার অয় আনা খাইয়া থাক। ও বেটা, বাতিজা, বাতিজা, উবাও রে ফুত, উবাও। জি, বাবা। ও বেটা, তুমার বাবায় কুরবানি তো দিবা রে বা। এক কাম করিও, এক চান্দা আমার লাগি রে বা আলাদা করিয়া রাখো। বুঝছো নি? ও বাচ্চা, কুরবানি দিলে পাইবায় বা। প্রতি বছর যে কুরবানি দেই, তুমি পাও না নি? ওই বেটা, পাই। এর কারণে তো বল করি, তুমরার গেছেউ আই। জি। বুঝো না নি? জি। ফুল মিয়ায় কুনুদিন ভুল করইন না রে মনা। তুমরার গেছে পাই করি তো আই। বুঝছো নি? ও বেটা, কুরবানি দেওয়া সওয়াবর কাম রে মনা। আমরারে যুদি দেও না, তে কারে দিতায়? বাইরা দিতায় নি? না রে মনা, আমরারে দিলে তুমাতানর সওয়াব অইবো। দিও রে মনা, যুদি দেও, তুমার বাপরে কইও, বুঝছো নি? বুলে ফুল চাচায় কইছইন, কুরবানি দিতা, সওয়াব অইবো। আর চাচা যাইরাম গি রে ফুত এখন। জি আচ্ছা। এখন যাইরাম গি। জি আচ্ছা। আচ্ছা, আচ্ছা। ওয়ালাইকুম আসসালাম, ওয়ালাইকুম আসসালাম। রাহি বন্ধুর আব্বায় গরু কিনছে, আমরা কোন বেলা কিনতাম? ও তো আমরা কিনি নাই বাবা, ইনশাআল্লাহ আমরা কিনি নাই। আইজ খুব বেশি গরম না নি বন্ধু? আইজ কষ্ট অই গেছে বেশি। ওই বন্ধু, কিতা আর করবে, আমরা প্রবাসীর লাইফটাউ যে এমন রে বন্ধু। হ্যালো, কিতা সমস্যা? ফোন দিলে ফোনটা ধরো না কিতার লাগি? কুরবানি ঈদর মাত্র আর 2 দিন আছে। আমার ফুয়ায় আর তুমার ভাইয়ে, তারা গরু মাইনষে রাস্তা দি লইয়া যায়, আর তারা চাইয়া চাইয়া কাঙ্গালর লাখান দেখে। গরু কিতা লইতায় না নি ইবার? কিতা সমস্যা? কিতা অইছে তুমার? আচ্ছা, আমি তুমার লগে পরে মাতরাম। আমার বিদেশর মালিক সামনে আইছে, তুমারে আমি কল দিরাম। ও ভাবি, ভাইয়ে কিতা কুরবানির লাগি টেকা উকা পাঠাইছইন না? না রে ভাই, ইবার তো এখনো কুরবানির লাগি টেকা উকা পাঠাইছইন না। আচ্ছা, আমি দেখি তুমার ভাইর বন্ধু আবুলরে একটা ফোন দেই। ভাইরে কও সকাল, আর মাত্র 2 দিন রইছে বাকি, গরু উরু লইতাম না নি? কিলা লাগে, সবে দিব কুরবানি। আচ্ছা, আমি দেখরাম নি। আচ্ছা, তে দেখো, তে যাইরাম আমি বাজারো। আচ্ছা, যাও, সাবধানে যাইও। বেইমানি মাতলো কেনে? আরে আল্লাহ, এখন বিদেশর মাটিত আছি। এক বেলা খাইলে দুই বেলা খাইতাম পারি না। দেশর মানুষ খালি পাগল অই যায়। নিজর পরিবার কুরবানি দিতাম, টেকা পাঠাইতাম, কই পাইতাম আল্লাহ, ই মহামারী করোনার মাঝে আল্লাহ। ও আল্লাহ, কুরবানি কিলা দিতাম, ফ্যামিলিরে কিলা বুঝ দিতাম রে আল্লাহ। সুলতান, এ সুলতান, সুলতান রে, দরজা খুল। বাথরুমর মাঝে কান্দে, একলা একলা কান্দে। হুন, তুই গিয়া একলা কান্দিতে কিতা লাগি? কান্দিলে আমরা দুই একগে কান্দিমু। বন্ধু রে, তুই তো হুনলে, দেখলে আমার ফোন আর কষ্ট করি করোনার মাঝে রুজি রোজগার করিয়া নিজে খাইতাম পারি না। তিন বেলার মাঝে এক বেলা খাইলাম, দুই বেলা উপাস থাকি। খোঁজাই এখন বাড়িত কিলা কুরবানির টেকা পাঠাইতাম, কুনুখানো কইবার জাগা নাই। আমরা কিলা কষ্টে আছি বিদেশর মাঝে, আমরা জানি। তুই টেনশন করিস না বন্ধু, তোর কথা তুই ওখান কওয়ার পরে আমার মনে অইছে ভাবিয়ে ফোন দিছলা, আমি রিসিভ করিয়া তোরে। তুই কিতা কইবে? ইয়াল্লা, ভাবি লাইনো রইছইন এখন। আরে ভাই। তুমি আমারে মাফ করি দিলাও, আমি আসলে বুঝছি না যে তুমি বিদেশর মাটিত ই করোনার অবস্থাত কি কষ্টে আছো। আমরা ইবার কুরবানি দেওয়া লাগতো নায়। আমি আমার ফুয়ারে আর তুমার ভাইরে আমি বুঝাইমু, বুঝছো নি? বন্ধুরে, ইবার করোনার কারণে কুরবানিও দিতাম পারছি না। যাই হোক, আমার পরিবার, আমার ফ্যামিলি, আমার বউ বাচ্চা, আমি আমার তো আদর সম্মান। ওটাউ সবচেয়ে বড় রে বন্ধু। আমার ফ্যামিলি যদি বুঝিলে, ওটাউ সবচেয়ে বড় রে বন্ধু।